ไปย่างก่อน สิแล่นมาใส่แม่เฮ็ดหยัง ไปโลด เริ่มหว่านแล้วพี่น้อง สองพ่อลูก เอาแต่เช้าๆ พ่อพี่น้องเอ้ย เจี๊ยบลงทางพี้ได้ เจี๊ยบลงทางหางนาพี้ สบายดียามเช้าเด้อจ้าพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้า สวัสดีเบิดทุกผู้ทุกคนเด้อจ้าเด้อ สิเลาะป่าพี่น้อง สิไปป่าอีกแล้ว ไปกับเจ๊เจี๊ยบมื้อนี้ หลายคนกะถามมาว่าคือบ่ชวนเจ๊เจี๊ยบ เพิ่นบ่ค่อยอยู่พี่น้อง ตอนป้าบัวไปเพิ่นก็บ่ค่อยอยู่ มื้อนี้เพิ่นอยู่ละ ชวนเพิ่นละเด้อจ้า ไปไป ตามป้าบัวกับเจ๊เจี๊ยบไปป่านำกันเด้อจ้า ไป คุมรถ ขนาดว่ารอให้แห้งนะนี่พี่น้อง ปานนั้นยังมึงเนี่ย ความมันลม ความมันอันเหนียวของดินนะ ไปพี่น้อง ไปเข้าป่ากัน เออ ระวังไฟช็อต ระวังไฟช็อต มาฮอดป่าแล้วพี่น้องเอ้ย แต่พ่อเอื้อยเพิ่นเคลียร์อยู่ ฮะ ใส่เบิ่ง ได้อยู่ ได้นั่นนี่สองดอก เดี๋ยวเราได้บักหลายแล้วได้ อ่ะ น่ะ บ่อนเห็ดปวกเขา โอ้ ละหมานเลยเด้อ ได้เลยเห็ดปวกนะ เต็ดกระบุงกระซ่า หมู่คือได้หยังวะเนาะ เออ เอาไปพูดได้ มื้อนี้คนนั่นมานบ่ได้พามาเด้น่ะ เจี๊ยบเห็นแล้ว น่ะ หนึ่งดอก ให้เจ๊เจี๊ยบงัด นั่นเด้น่ะ เจี๊ยบ อยู่ในพุ้นเด้น่ะ เห็นบ่ เด้เข้าไปเถิงบ่ มื้อนี้มีคู่หูคนใหม่ ได้ เจี๊ยบจะบ่เห็น เห็นอยู่ว่า นี่ในเงาอันนี้นำนี่ ยับเข้ามา เออ นั่นแหละ ยับเข้ามา เออ น่ะ น่ะ ดอก มื้อนี้พาเจ๊เจี๊ยบมาเกือยุง ตัดตีนไว้แล้วเด้อเฮ้ย อย่าเอาตีนมันเมือเด้อ มันขี้ดิน เดี๋ยว ป้าบัวนะ ป้าบัวนี่นะ นี่ป้าบัวเห็นอีกแล้วนี่ พี่น้อง นี่ งามแหละเนาะ เห็นนำป้าบัวบ่ บ่แน่ได้มากับเจ๊เจี๊ยบอาจสิมานกว่ามากับลุงพร เอามือ มือ มือ เจ๊เจี๊ยบใส่เอื้อยเก็บให้ เออ ยอด ยังเก็บเพิ่นวางไว้ยังนั่น เบิ่งให้ป้าบัวลอดพุ่มก่อน เพิ่นหมาน มึงเนี่ยเพิ่นสวนออกมาบาดเดียวสามดอก พี่น้องเอ้ย มีแววสิมานแล้วเนาะ สองเอื้อยน้องมีแววสิมานแล้วมื้อนี้ ปวดบาดได้กับบาดนั่นเลยพี่น้อง หงายปางง่างโลดได้กระบัวเฮ็ดนะ มันจะเต็มกระบุงกระซ่า โอ้ ได้มาปนบ่ ได้มาปนก็พอใจแล้วนะ ส่ำปนกันเนาะพี่น้อง ป๊าดพี่น้อง เพิ่นคืองามคักงามแน่แท้ โอ้ มีดก็บ่ได้เอาป้าบัวนะ ทางนี้ เฮ็ดงามคักงามแน่ นี่ ดอกเพิ่นน่ะ เจี๊ยบเอ้ย เจี๊ยบเอ้ย เบิ่งแน่นี่ งามคักงามแน่ นี่ป้าบัวได้สองดอก งาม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  สะออนเด้ โอ้ย มีดก็เอาดวงเดียว ช่องเลยน้อง โอ้ย จะแม่นเนาะ เออ เออ ใส่มือเด็ด ป้าบัว ใส่มือเด็ดเอา เนี่ยพี่น้อง เห็ดนี่เพิ่นเป็นอันแข็งๆ กรอบๆ ได้แซ่บได้พี่น้อง อ่ะ เจ็บ โอ้ อ้าว แกงวืดๆ บ่ฟังเว้านี่นะ งามแท้ ดอกน้อยกำลังพุ่นน่ะ สีงาม ว่าแม่นสิอัน บ่เห็นหุงเห็ด ผัดเห็นดีอยู่เด้จ้ะเนาะ น่ะ บ่ได้ล้างเห็ดดีๆ เออ เบิ่ง ซื้อไว้เด้อ บัดนี้มาเทื่อหน้าแล้วจะล้างหน้าเด้อ เองก็บ่ทันล้างเลยว่ะ ดีเนาะ เองเห็นอยู่บ่เองนะ เคลียร์ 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 เออ ปั่นป้องกันเคลียร์พี่น้อง ปั่นป้องกันเคลียร์ ปล่อยให้เจ๊เจี๊ยบเคลียร์เห็ดกอไปฝั่งนั่น ป้าบัวมาเลาะหาเห็ดปวกฝั่งนี้พี่น้อง แบ่งกันหานำ บางเทื่อฟลุกเนาะพี่น้อง อยากเก็บนำเพิ่นเด้ เห็ดปวกนี่เป็นหน้าตาแบบใดเด้ ปีนี้ คือมาบ่เห็นเด้ โอ้ย ส่ำเคลียร์เห็ดกอซื่อๆ ก็เมื่อยละ หาเลาะเห็ดปวกกันเด้อจ้ะพี่น้องจ้า เออ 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 พี่น้อง ปกติเห็ดอันนี้ออก เห็ดปวกเพิ่นสิออกได้ แต่เก่าซุปี แต่เก่าซุปีเห็นเห็ดอันนี้ออก เห็ดปวกออก จักว่าออกอยู่บ่จักเนาะ ไป เลาะ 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 พี่น้อง ย่างนำหน้าสองเอื้อยมาก่อนพี่น้อง มาหมาน ป้าบัวหมาน ป้าบัวเห็นอีกแล้ว ป้าบัวเห็นอีกแล้ว นี่พี่น้องจ้า นี่เห็ดกอ เห็ดกอ พี่น้อง เห็ดกอ อันนี้เขาเอิ้นเห็ดกอ เก็บถ่าก่อน เก็บถ่าสองเอื้อยก่อนเนาะพี่น้อง อุ้ย นี่ แห้งเคียงแห้งเย็น อุ้ย น้ำกับน้ำพี่น้องเอ้ย เนี่ย ขาวจั๊วะ เก็บกองไว้ เก็บกองไว้ให้เจ๊เจี๊ยบ ขาวจั๊วะ ขาวจั๊วะ โอ้ย งามเลยพี่น้อง ออกไปทางใดน้อ ออกไปทางใดน้อ นี่กำลังงามๆ กำลังโผล่ดิน เก็บกองไว้ เจ๊เจี๊ยบก่อน ไป ขอโทษเด้อพี่น้องเด้อ เก็บเห็ดอาจสิแกล้งวืดๆ ในจักหน่อยเด้อ อย่าตีอย่าว่าป้าบัวเด้อจ้ะเด้อ เดี๋ยวป้าบัวเคลียร์หาใหม่ก่อนเด้อ เพิ่นก็พากันหว่านข้าวแซวๆ พี่น้อง กะโพดกะโพดเนาะ เขาหว่านแล้วเอาเสียมมาขุดตื่มพี่น้อง มันบ่เป็นตาเด้ อ้าย แล้วได้ เขาบ่คาดให้ช้อน เขาก็คาดไปเรื่อยน่ะ โอ้ย คาดอะไรเนาะนี่นะ ผู้เฒ่าพี่น้องเอ้ย เขาบ่ได้คาดดาบ บ่คักดังใจแล้วก็มาเฮ็ดใหม่ เอาเสียมมาขุดมาสวะใหม่ เห็นแล้วนี่แหละคิดฮอดมันแม่ป้าบัวเด้ ใบแม่เมื่อยแม่เป็นลมอยู่นี่ นะ ให้เอาเมือเด้อ ไปให้กูว่ามันไปนอนให้คาดมาแล้วนี่กูว่า เออ ยายจ่มพี่น้อง ยายจ่มให้ลูกให้หลาน บ่ได้ดังใจคุณยายเนาะ บ่ได้ใจ โอ้ย คิดฮอดยายอบเด้ เห็นแนวนี้แหละ ยายอบก็เป็นแบบนี้แหละ คันบ่ได้ดังใจก็ทั้งจ่มทั้งเฮ็ดมัมมัมเขา เฮ็ดจั่งใด๋ อ่ะ ไป ได้อยู่เห็ดนะ ได้หน่อยหนึ่งนะ เห็ดปวกบ่ เหลือก่อ เออ เหลือก่อ เห็ดก่อ เออ บักโตเก็บอยู่ว่านี่มันเก็บมันใส่ เซายายเซา มันก็ออกเองมันแหละ ดินซุ่มปานนี้แล้วเมื่อยเด้ เป็นลมอยู่คาไฮ่นา ไผสิเห็นนี่นะ อ่ะ ไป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  พอพอพอ หญ้าก็บ่ทันได้เขาออก เจ๊เจี๊ยบคาน้ำอ้อยอ้อยอยู่ฝั่งห้วยพี่น้อง มาส่องลำคืนบ่อนป้าบัวเก็บกับลุงพรเมื่อวานนี้ ยังมีอยู่เลยพี่น้องนี่ ยังมีคือเก่า ยังเห็นอยู่ หามันก่อนพี่น้อง เพราะว่าดอกตัวเพิ่นยังอยู่ในดินเนาะ เมื่อวานก็บ่เห็นเพิ่น เดี๋ยวให้ป้าบัวเคลียร์หาเบิ่งใหม่คืนใหม่ก่อนเด้อพี่น้องจ้า โอ้ เห็ดก่อนทางใหญ่พี่น้อง แบกเครือไว้อยู่อ่างง่างอยู่ ก็เห็นบ่ เห็ดแบกเครือ ดอกแรกของมื้อนี้ เห็ดเผิ่งพี่น้อง อย่างงามเลย ต่อโดยการงัดเห็ดเผาะ สองดอกนะ สองดอกหนึ่ง งัดก่อน วิธีหาเห็ดเผาะ คานหา ผู้ใดจังเห็น หาหยังหาซา อยู่ในขี้ดินเว้ย มันบ่แตกคือ งัดไป น้อยโพด ยังน้อยๆ หนึ่ง ถมไว้มันก็สิใหญ่ติ จักแล้ว เออ งัดขึ้นมาแล้วถมไว้พี่น้อง เจ๊เจี๊ยบเฮ็ดไปทั่วทีป ฮากมันขาดแล้วมันสิใหญ่ มันใหญ่ เฮ็ดไปทั่วทีปทั่วแดน งัดขึ้นมาแล้วยัดลงคือเก่า โอ้ย เห็ดนั่นกำลังออก เห็ดเผาะนั่นแถวนี้นั่น จักสองสามมื้อมางัดโลดเจี๊ยบ คันบ่มีคนมางัดก่อนน่ะ ขาวหุ่ง อีสานนี่นะ มันดอกใหญ่เลยค่ะ มันออกแถวนี้นะ ให้มันอีสาน เบิ่งดีๆ เบิ่งดีๆ ผู้ตาดีแน่นะ แม่นบ่ มันสิแตกจุบุขึ้นโลดดอก ใส่เบิ่ง หาเบิ่งก่อน หาเบิ่งก่อนพี่น้อง โอ้ย ดอกน้อย นั่น มันยังน้อยเองว่ามันกำลังเริ่มออก โอ้ย เอาอยู่ เอาแล้วแหละ งัดมันแหละ ไผสิไปงัดแล้วสิไปยัดลงคืนคือเก่าเนาะ แบบใหญ่ เอางัดไป งัดไป นี่เด้ จิบุจิบิกินนี่ อยากกินเห็ดเผาะหนังนั่นบ่มี มา บ้านเฮามันบ่มีเห็ดเผาะหนัง มีแต่เห็ดเผาะผายนี่แหละ เห็ดเผาะหนัง เคยมีนะ แต่เกิดมาก็บ่เคยเห็นว่ามีเห็ดเผาะหนังแถวนี้นะ ที่อยู่นะ เบิดแล้วบ่ เผาะหนัง ทางหลังเจ้าได้ซะ ทางหลังเจ้ายังน้อยบ่ จักสองสามมื้อบ่ ตัวนี้เด้อ ฮะ มันก็สิใหญ่กว่าตัวนี้ จุบุอยู่บ่ น่ะ ใช่ คือมันแม่นใช่บ่ อยู่ไหม เออ แม่นอยู่เนาะ เออ ดูก้มดูส่องก็เห็นไปเรื่อยอยู่เลย เออ น่ะแถวมือน่ะ บ่แม่นจ้ะ บ่แม่น นี่เจ้ นี่เห็นแล้ว อันนี้ก็แม่นบ่จักนี่ แต่เขิบนี่ นี่ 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 เดี๋ยวก่อนเนี่ยอัน นี่พี่น้องนี่ แตกจุบุ โอ้ย ขึ้นแล้วนี่ โอ้ย หลาย แม่นบ่เฮ้ย มันน้อยแท้ ดอกน้อยบ่ มันอยู่ในก่อนยาม ทั้งเพิ่นน่ะออกจนเฒ่า ทั้งบ้านเจ๊เจี๊ยบ บ้านป้าบัวน่ะกำลังออกได้พี่น้อง เห็ดเผาะนะ ฝน เออ น่ะ ตกหลาย กำลังเริ่ม อยู่ต้นใหญ่เติบ ใหญ่เติบบ่ นั่นเด้ หาไปเรื่อยจับ ต้นนี้ อันนี้เขาจะเอิ้นจูบมัน ก็อยากบานแหละ เมื่อวานนี้มีแต่จี่น้อยๆมันน่ะ ลุงพรเก็บเขี่ยเอากับป้าบัววานนี่ มื้อนี้ได้หลายแล้วเด้นี่ ถือว่าได้หลายแล้ว ดอกมันใหญ่งาม เมื่อยเลาะหาเห็ดแล้วพี่น้องเอ้ย เมื่อยแล้วบัดนี้นะ กลับกันดีกว่าเนาะ กลับเลย ไป ไปหาตัวบ่เห็นแล้ว อำลาพาจากเลยเด้อจ้ะพี่น้องจ้า พบพ้อป้าบัวในคลิปหน้าเด้อจ้ะเด้อ ลูกๆกำลังหว่านข้าว พอแล้ว ให้น้องบอยอัปเดตหว่านข้าวต่อไปพี่น้องจ้า ไปแล้วจ้า บ๊ายบาย จ้า